สวัสดีค่ะพี่น้องป้องปายสู่ผู้สู่คน พบพ้อกับช่องสาวบ้านนาหนุ่มสวีเดน พี่น้องจ๋า เบิ่งจากสภาพแดดโลดพี่น้องเอ้ย พี่น้องเอ้ย จั่งใดมาฮ้อนโพดโพบักโมบักเขียบแท้จ้า ดูแลสุขภาพเด้อค่ะ ดื่มน้ำหลายๆ บ่จำเป็นก็อย่าออกแดดเด้อพี่น้อง แดดมันสามารถแผดเผาผิวเฮาให้ไหม้ถึงไหม้มากได้เด้อพี่น้อง ไหม้กระดอกกระแด่ ไหม้จนดำปี๋ปี๋พุ้นล่ะค่ะ เนาะค่ะ ด้วยความเป็นห่วงเป็นใย กินน้ำหลายๆ ดูแลสุขภาพจ้ะ เห็นลมจั่งซี้บ่แม่นหยังเด้ค่ะพี่น้อง ลมแดดเข้ามาเผาเฮาอยู่ในเฮือนพี่น้องเอ้ย งึดหลายค่ะ ทางใดอากาศเป็นจั่งใด ความร้อนถึง 40 องศา ไผสามารถเม้นใต้คลิปมาฝากมาต้อนกันได้จ้า สิเข้าสงกรานต์แล้วพี่น้อง เล่นสงกรานต์ก็ให้ระมัดระวังเด้อจ้ะ ขับรถขับลาก็ให้ระมัดระวัง คลิปนี้สาวบ้านนามีตัวเลขพุ้นล่ะค่ะ ทางเอฟซีแฟนช่องเนาะค่ะ อาจารย์แอค่ะ เพิ่นได้มาแบ่งปันเป็นเลขล่างแข็งๆ เม็ดเดียวตัวเดียวโคโล เพิ่นนำมาแบ่งปันจ้า คลิปนี้จะมีสองอาจารย์เด้อค่ะ เป็นตัวเลขของอาจารย์แอ แล้วก็ตัวเลขของเซียนชุมพวง เอามาฝากมาต้อนเด้อพี่น้อง คันมักก็ค่อยจัดจ้า ถ้าขัดก็เลื่อนผ่าน สำหรับตัวเลขอาจารย์แอนี่เพิ่นบอกว่าเลขล่างเม็ดเดียวตัวเดียวโคโล เพิ่นจัดแล้วตัวละพัน เพิ่นว่าพี่น้อง เอาได้ยินแล้วฟังแล้วนำไปพิจารณาจอบซอมเด้อค่ะ สาวบ้านนาก็นำมาฝากมาต้อนเป็นแค่แนวทาง ฟังให้ชัดๆ จ้า ว่าเลขอาจารย์ไหนแน่ค่ะ ในคลิปนี้จะมีสองอาจารย์ มีอาจารย์แอแล้วก็เซียนชุมพวงเด้อค่ะ เอาค่ะ บ่เว้าหลายใหญ่ไป ก่อนสิไปเบิ่งตัวเลข อย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ กริ๊งกริ๊ง เป็นกำลังใจเพื่อจะไม่พลาดคลิปต่อไปจ้า งวดวันที่ 16 เมษายน 2566 อาจารย์แอเพิ่นให้มาเด้อค่ะ 58 ล่างเม็ดเดียว เพิ่นบอกว่าจัดไปโลดว่าซั่น พันเลยว่าซั่น พันเงินเลยว่าซั่น ทางอาจารย์จัดแล้ว จัดแล้วว่าซั่นว่าจ้ะ เอาพี่น้อง มักกะจัด ขัดกะผ่านเด้อ สำหรับแนวทางเพิ่น แนวทางเพิ่นเดินดีอยู่บ่เซาเด้อค่ะ เพิ่นถืก เพิ่นโชค เพิ่นหมานอยู่เลย แต่กะนั่นล่ะค่ะ แล้วแต่บุญวาสนา ถึงหูเฮาแล้วจักสิเป็นจั่งใดค่ะ แต่เป็นตาไปลงทุนจ้า เม็ดเดียวโคโลคือ 58 85 เลขล่าง เพิ่นให้มาตัวเดียวโคโล กะสิบ่จัดแน่บ่จ้ะ เอาค่ะ สำหรับตัวเลขอาจารย์แอกะได้ยินไปแล้วเด้อค่ะ ต่อไปจะเป็นตัวเลขจากเซียนชุมพวง เซียนชุมพวงนี่จับตาดีๆ เด้อค่ะ เลขสูตรเพิ่นกะแม่นคือกันจ้า เพิ่นจะให้มาบนล่าง แต่ว่าเพิ่นสิให้เน้นล่างเด้อค่ะเด้อ เน้นล่างกันบน เลขบ่หลายหางค่ะ มีแค่สี่หางเท่านั้น จดหน้าจอ แคปหน้าจอไว้เด้อค่ะ จดเอาก็ได้จ้า ในงวดวันที่ 16 เมษายน 2566 เลขเด่นเด้อค่ะ เลขเด่น เด่นบนล่าง มี 0 มี 1 มี 5 จ้า สามตัวเพิ่นจับให้มี 150 แล้วกะ 50 เด้อค่ะ เพิ่นให้มาจั่งซี้ เอ๊ะ เพิ่นคือสิให้เน้นๆ 50 เนาะนี่เนาะ เนาะค่ะเนาะ สำหรับเลขสองตัวเพิ่นจับคู่ให้มี 51 31 53 แล้วก็ 50 เด้อจ้ะ อันนี้เป็นตัวเลขลายมือทางเซียนเพิ่นโดยตรงเด้อจ้ะ สาวนาเพิ่นส่งมาให้แบบนี้ สาวนาก็เลยจับมาให้เบิ่งแบบนี้จ้า เพิ่นสิว่าเน้นล่างเด้อ ว่าซั่นว่า ว่าซั่นว่าจ้ะ เลขน้อยหางค่ะ สำหรับเลขเซียนชุมพวง พี่น้องลองไปต่อยไว้เด้อค่ะ ไปหาจับสวยลอตเตอรี่ทิ้งไว้ เพราะว่าเลขเพิ่นบ่หลายหาง จอบซอมดีๆ ค่ะ ทางเซียนชุมพวงนี่ ถ้าเข้า เข้าสามตัวแตกจ้า กะยังย้ำเหมือนเดิม เป็นสูตรหวยคำนวณ มีเข้ามีหลุดเป็นธรรมดาเด้อค่ะ ทางใดเล่นสงกรานต์แล้วกะระมัดระวังแน่เด้อค่ะ อากาศมันร้อน เดี๋ยวจะเป็นไข้เป็นไอ เพราะว่าอากาศมันร้อนคักโพดจ้ะ ตากแดดหลายกะบ่ดีเด้อค่ะ ในช่วงนี้กะบ่รู้คือกันค่ะ คนไข้คนป่วยหลายๆ ค่ะ อากาศมันบ่ดีเนาะ แล้วกะเทิงเฝ้าเพียงเฝ้าป่านำแน่ค่ะ สะสมค่ะ บ่ดีหลายอย่างล่ะค่ะ เทิงอากาศก็ร้อนอีกจ้ะ กะระมัดระวังค่ะ กินน้ำเยอะๆ อย่าให้ร่างกายขาดน้ำเด้อจ้ะ นั่นล่ะค่ะ สำหรับคลิปนี้ก็มีสองอาจารย์ดัง มักอาจารย์ใดใส่อาจารย์นั้น แต่ว่าให้จับตาอาจารย์ แอร์ดีๆ เด้อค่ะ เป็นงวดแรก แต่ว่าเลขเพิ่นตัวเดียวโคโล กะเป็นตานำไปลงทุนอยู่จ้า สำหรับแนวทางก็ได้ กะขอบบุญขอบคุณค่ะ ขอบบุญขอบคุณเด้อ ทางเซียน อาจารย์แอร์ล่ะค่ะ เอฟซีแฟนช่องที่เพิ่นนำมาฝากมาต้อน เพิ่นบอกว่าซื้อไปโลด ตัวละพันว่าซั่น พี่น้อง คันผู้ใดมั่นใจเลขตัวนี้ก็จัดจ้า แต่ทุกอย่างก็เป็นขึ้นอยู่กับดวงเด้อพี่น้อง ของบ่มีฮากเนาะ บ่มีไผรู้ดอกว่าเลขสิออกตัวใดจ้า ทุกอย่างแล้วคือบุญสัมพันธ์ เงินเทวดาบ่ได้มาง่ายๆ ถ้าเฮาบ่มีบุญไว้แล้ว ถ้าชาติปางก่อนบ่ได้สะสมแต้มบุญแล้ว จั่งใดก็บ่ได้ง่ายๆ แต่ก็อย่าลืมเด้อพี่น้องค่ะ สะสมแต้มบุญค่ะ ทำบุญทำทาน สวดมนต์ไหว้พระ อย่าลืมเป็นเด็ดขาดจ้ะ เฮาเกิดมาเนาะค่ะ อยู่ศาสนาพุทธ ต้องไหว้พระสวดมนต์ เสริมดวงเสริมโชค สายมูเตลูก็อย่าพลาดจ้า ไหว้ขอพรองค์ปู่พญานาค ท้าวเวสสุวรรณ พระราหู สิ่งศักดิ์สิทธิ์อยู่ไส ขอพรเลยจ้ะ ขอพรเพิ่น ให้เพิ่นโผดผายเนาะค่ะ ให้ประทานเงินเทวดามาให้เนาะ เอา จะย้ำอีกเทื่อหนึ่งจ้า สำหรับตัวเลขอาจารย์แอร์เด้อค่ะ เม็ดเดียวตัวเดียวโคโล 58 เป็นเลขล่างเด้อค่ะ 58 ล่างเม็ดเดียว จัดโลดพันคูณพันเพิ่นว่าค่ะ สำหรับตัวเลขอาจารย์แอร์ ฟังให้เข้าใจ ฟังให้จบ ก่อนสิสรุปตัวเลข และก่อนสิว่าบ่เขียนตัวเลขให้เบิ่งเด้อพี่น้อง ทุกคลิปสาวบ้านนาลงตัวเลข เขียนตัวเลขให้เบิ่งทุกคลิปจ้า สำหรับตัวเลขเซียนชุมพวงเด้อพี่น้อง เซียนชุมพวงกะในงวดวันที่ 16 เมษายน 2566 เพิ่นให้มาแบบนี้ สาวบ้านนากะเอาลายมือเพิ่นมาปักให้เบิ่งแบบนี้จ้า สามตัวบน 150 ตัวเดียวโคโล เม็ดเดียว เด่นเด้อค่ะ เลขเด่น มี 0 มี 1 มี 5 จ้า เพิ่นจับสองตัวมีสี่หางคือ 51 53 31 แล้วก็ 50 แต่เพิ่นให้เน้นคือ 51 กับ 53 และก็ 31 เด้อจ้า ตัวเน้นๆ เพิ่น แต่ว่าสาวบ้านนาว่าเน้นเบิดทุกตัวโลดจ้า เพราะว่าเลขงามพี่น้อง 51 31 53 แล้วก็ 50 จ้า เน้นล่างเด้อจ้า เน้นล่างกันบนจ้า สำหรับเลขเซียนชุมพวง เอาค่ะ สาวบ้านนากะจะบ่เว้าหลายใหญ่ห่างค่ะ สำหรับตัวเลขเนาะ สองอาจารย์เด็ด สองอาจารย์ดัง ขอบบุญขอบคุณสองอาจารย์ที่เพิ่นได้นำตัวเลขมาฝากมาต้อน ขอบคุณเอฟซีแฟนช่องที่อยู่เคียงข้างสาวบ้านนาเรื่อยมาจ้ะ งวดนี้ในงวดวันที่ 16 เมษายน 2566 ก็ขอให้พี่น้องแฟนช่องเอฟซีสู่ผู้สู่คน เฮงปังดังรวยสู่ผู้สู่คน เงินไหลกองทองไหลเข้า สาธุ สาธุ บุญรักษาเทวดาคุ้มครอง คลิปนี้ฝากไว้แค่นี้ ไปแล้วจ้ะ สวัสดีค่ะ